వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ వీడియోలో వచ్చేసి చాలా యూజ్ఫుల్ వీడియో అండి. మన ఇంట్లో వచ్చేసి వేస్ట్ క్లాత్ దండిగా ఉంటాయి కదా, చిన్న క్లాత్ పెద్ద క్లాత్ చాలా ఉంటాయి. అవన్నీ వచ్చేసి మనకు అవసరం లేదనేసి పడేస్తుంటాం. అవి పడేయకుండా వాటిని కూడా ఎలా ఉపయోగించుకోవచ్చు అనేది ఇవాళ వీడియోలో చూపిస్తున్నాను. ఫస్ట్ వచ్చేసి ఒక క్లాత్ తీసుకున్నానండి. ఈ క్లాత్ను వచ్చేసి డబల్ ఫోల్డింగ్ చేసుకున్నాను. మళ్ళీ వీటిని ఫోల్డింగ్ చేసుకోవాలి. ఇట్లా అంటే మనకి 4 ఫోల్డింగ్స్ వస్తాయి అనమాట. ఈ విధంగా చేసుకున్న తర్వాత మనకు నచ్చిన సైజులు అనమాట. మనకి ఎంత మీద సైజు కావాలంటే అంత మీద 2 ఇంచెస్ వరకు తీసుకుంటున్నాను నేను వచ్చేసి. ఇలానే మనకు ఎన్ని కలర్స్ కావాలంటే అన్ని కలర్లు కట్ చేసుకోవచ్చు అండి. నేను వచ్చేసి ఫస్ట్ రెడ్ బ్లాక్ 2 కట్ చేసుకున్నాను అనమాట. వీటిని వచ్చేసి మనకు మిడిల్లో తీసుకోవాలి. మనకి ఇట్లా కట్ చేసుకున్న తర్వాత మిడిల్ తీసుకొని మనం దీన్ని వచ్చేసి కొంచెం టైట్గా చుట్టేసుకుందాము థ్రెడ్తో. కొంచెం టైట్గా ఇట్లా చుట్టుకున్నామంటే మనకు దగ్గరగా ఉంటుంది అనమాట. లాస్ట్లో ఇట్లా నాటు వేసుకుంటే సరిపోతుంది. నెక్స్ట్ వచ్చేసి ఇంకోటి కూడా ఇలానే అనమాట. ఓకే అండి, కలర్స్కి వచ్చేసి 2 పీసెస్ తీసుకుంటున్నాను అనమాట. ఒక్కొక్క కలర్ను 2 పీసెస్ లాగా తీసుకుంటున్నాను. ఇలా వచ్చేసి కొన్ని కలర్స్ తీసుకొని ఇలా రెడీ చేసుకున్నానండి. కలర్కు 2 లాగా తీసుకున్నాను. ఇప్పుడు వచ్చేసి వీటిని మనం ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఇప్పుడుగా వీటిని ఎలా ఉపయోగించుకోవాలనే చూద్దాం. ఇప్పుడు వచ్చేసి శారీ పళ్ళుకి వచ్చేసి ఒక 5 ఇంచెస్ ఫస్ట్ వచ్చేసి స్టార్టింగ్లో ఒకటి మార్కింగ్ చేసుకుందాం. నెక్స్ట్ వచ్చేసి 5 ఇంచెస్ దగ్గర ఇంకొకటి అనమాట. 5 ఇంచెస్ గ్యాప్తో వేస్తున్నాను అండి. అంటే మన ఇష్టం అనమాట, ఎంత గ్యాప్ తీసుకోవాలంటే అంత తీసుకోవచ్చు. మనకు దగ్గరగా ఉంటే దగ్గర వేసుకోవచ్చు, దూరంగా ఉంటే దూరం తీసుకోవచ్చు. ఇలా 5 ఇంచెస్ దగ్గర మార్కింగ్ చేసుకున్న తర్వాత మనం కుట్టుకుందామండి. ఇంకా